너 없는 이곳에 꽃이 핀단다. 하늘아, 너 떠난 이곳에 바람이 부은단다. 너를 잃고 내가 주저앉은 가슴 속에는 어둠만이 가득한데 여전히 이 나라에는 나라가 있어 내 이름을 가질 수 있었기에 내가 있어 이 나라의 이름을 지키고 이 민족을 지켰구나. 이 나무와 숲은 어떤 이름으로 불리였을까. 살아있어서 내가 나의 기쁨이었다면 죽어서는 나라의 기쁨이 되었구나. 살아있어서 내가 나의 아들이었다면 죽어서는 모두의 아들이 되었구나. 내가 하늘이 되어주었구나. 드넓은 땅이 되어주었구나. 모두의 생명이 되고 쓰러지지 않을 사랑이 되어주었구나. 이제 다시 너를 얻는다. 내 가슴에서 다시 너를 낳는다. 이제 더 이상 어둠은 없다. 다시 너를 낳았으니 우리 모두의 가슴에는 새로운 태양이 떠오르리라. 아들의 태양 어미의 태양 영원한 역사의 태양 우리를 낳은 없다. 아들의 태양 어れ 어미 아들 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 아멘